แม่นว่าเฮาข้ามหน้าข้ามตาผู้หลักผู้ใหญ่เด้อ เฮาลมกันหลิ้นก่อน แม่น สมมุติฐานหรือว่าลมกันหลิ้น หัวคันแม่นว่ามีผู้ใหญ่ว่า เอา เฮ็ดเลย เดี๋ยวฝากเงินให้นี่ ยิ่งดีพี่น้องเอ้ยเนาะ แต่ว่าเฮาได้ลมกันหลิ้น ย้อนว่าตอนนี้นะ เฮาฮู้ทั้งฮู้ว่ามีงบอยู่ 7,000 บาทนำบ่าวแสน เป็นเงินเนาะ คือว่าไว้ตั้งทุนเนาะ แม่น และที่เฮาฮู้เนาะ ที่ผ่านมานี่ การตั้งเสาเฮือนนี่ หนึ่งน่ะ เฉพาะค่าสร้างเลยนั่น 9,000 บาท 9,000 บาท เฉพาะค่าสร้าง 9,000 บาท เฉพาะค่าสร้างนั่นน่ะเนาะ และบัดนี้มันต้องมีแร่ บล็อก ทราย ไว้เทคาน ดินบล็อก เหล็กเส้น แม่นบ่ ลวด ลวดหมด ไม้แบบอีก ไม้แบบ มันตกเกือบ ไม้แบบก็ 800,000 แล้วเนาะ เกือบ เรียกว่าหลายเติบอยู่ได้พี่น้องเอ้ยเนาะ บัดนี้ ถ้าหากว่าลุงแก้ว ถ้าหากว่า งบ กราบทักทายสบายดีพี่น้อง สบายดีและก็สวัสดีเอฟซีทุกคนทุกท่านเด้อเนาะ บ่ว่าสิอยู่ใกล้อยู่ไกล อยู่ฝั่งไทยฝั่งลาว และอยู่ต่างประเทศเนาะ พบพ้อกันกับตู้สิทธิ์ปันสุขทุกคนเลยเนาะ คลิปนี้เนาะ มาพบพ้อกันอีก ตอนนี้ตู้สิทธิ์ก็อยู่ทางดินคำหล้าคือเก่าทุกคนเลยเนาะ คลิปนี้นะสิพาทุกคนมาเบิ่งมาชมเนาะ เกี่ยวกับลุงแก้วเพิ่นเฮ็ดห้องน้ำเนาะ เพิ่นกำลังจะตั้งโถส้วมทุกคนเอ้ยเนาะ เพิ่นกำลังจะตั้งโถส้วมเนาะ แล้วก็เฮ็ดห้องน้ำห้องวิทย์หั้นแหละเนาะพี่น้องเนาะ สิเป็นจั่งใดเนาะ สิออกมางามขี้ร้ายปานใด เดี๋ยวสิพาทุกคนไปเบิ่งนำกันพี่น้องเอ้ยเนาะ ไปนำกันเลยทุกคนเลย ตอนนี้นะ ทางตู้สิทธิ์มาลี่ถ่ายอยู่กกกล้วยพี่น้องเอ้ยเนาะ มาลี่เปิดกล้องอยู่กกกล้วย นี่กกกล้วยงามซ้ำเนาะ เพราะว่าเสียงมันก็อยากดังแน่อยู่แต่บ่อนนั้นห้องน้ำนะ เพราะว่ากำลังมีการเฮ็ดเวียกเด้ทุกคน มีการเฮ็ดเวียก และก็มีการก่อสร้างเนาะ แม่นหยังนะ มันไปหาหน่อไม้ บอกให้ลัดซื้อหน่อไม้ แม็ก ไม่บ่ ลุยบ่ได้แล้วคนอย่างนั้นทางอันนี้ เดี๋ยวมา จักบ่าวเวียงเรานั่งหยังอยู่นี่พี่น้องเอ้ยเนาะ นั่งลงคลิป เห็นฮู้สึกว่าสิช้าๆ ยันว่าเน็ตข่อยเบิดบ่ ฮู้สึกว่าสิช้าๆ ลงกว่าเก่า เน็ตเบิดบ่ ส่งข้อความมาเบิ่งก่อน เบิ่งข้อความก่อน เห็นบ่เฮ้ย จักแล้ว จักนำใจเลยโทรศัพท์เจ้าเนาะ โมง 9 นาที เออ บ่จำกัดความเร็ว โอ้ย เน็ตข่อยเบิด แม่นบ่ โอ้ย เอา ซั่นข่อยสิไปอัปเดตก่อนเด้อ อ๋อ โอเค โอเค พี่น้องเอ้ยเนาะ ไปอัปเดตเบิ่งทางลุงแก้วเราเฮ็ดห้องน้ำ เดี๋ยวเพิ่มพลังด้วยกาแฟก่อน เอ้ย น้องเอ้ยเนาะ เราเชียร์คนเดียวเนาะ ตกใจเบิ่งเนาะ เราเชียร์คนเดียว โอ้ ทาง มันตายนิดหน่อยครับกะนั้น สองไอ้น้องซุมเพิ่นนี่แม่น แม่นบ่ไผต้องนะ สบายดี สบายดี สองไอ้น้องเนาะ เป็นกำลังใจให้กัน โดย เอาให้เจ้าตัดให้ ได้จังลมกันพี่น้อง เดี๋ยวมีแนวสิให้บ่าวบอดอยู่เนาะ ทางผู้ใหญ่ฝากมา สร้างว่า ให้แท้ เบาลี่แน่ ไปใส่ข่อยสิจบคลิปแล้วนี่ ให้ข่อยจบคลิปนี้ก่อนได้ เป็นกำลังใจให้กันพี่น้องเอ้ยเนาะ ก็ได้ ฮะ จักว่ามาพี่ มาพี่ ไผจบคลิปนะวะ อันนั้น ฮ้องหมู่กันนะ เนาะ เพิ่นฮ้ายหมู่บ่ จังหวะ เอิ้นไปฮ้ายบ่ สบายดีคำหล้าเอ้ย นั่งคืออุกใจแท้ หน้าหย่อแท้ อันนี้เป็นหยังอันนี้ อุกหยังอันนั้นเด้ เนาะ อุกหยังเดี๋ยวนี้ อยากได้เมียก็จะพาให้เอาได้ บ่ได้ให้เอาได้เมียนะ ว่าละอุกแนวหนึ่งเดี๋ยวนี้ อุกหยังอันน่ะ อุกย่านบ่ได้ตั้งเฮือนก่อนพรรษา บ่ได้เลย เอ้า เว้าเป็นตาอีบาปเราแท้ซะ จะอุกกันแล้วจังว่า แต่อุกแท้บ่ ลุงแก้วคือว่าได้ยินว่าอาสาสิตั้งให้อยู่ แม่นบ่ลุง เบิ่ง สิถามก่อนนะ ละเอียดบ่อยู่ เนาะ แม่น แล้วคือตั้งไกลแท้เดี๋ยวนี้ บ่ ได้อยู่ เพิ่นเห็นอยู่ดอกนี่ มันจังเห็นเบิดเด้ บ่บอส ใช่ เอามุมกว้างบ่ เอาส่ำนี้ก็ได้อ่ะ เลนส์วายหลายอันแท้นี่ มาพี้ติ บ่บอส ฮะ ไปก่อน ไปก่อน อ่ะ มาถามนำกันเด้เนาะ ไปตั้งเลนส์วายก่อน เจ้าก็ไปนั่งอยู่พุ้น ข้างเมืองพุ้น เนาะ กดที่ตรงไหน อ้าว คำหล้านั่งอยู่กลางใช่ไหม เนาะ อ้าว ถามลุงแก้วดีกว่า ถามลุงแก้วก่อนเนาะ โดย โดย เป็นจั่งใดลุงแก้ว ได้ยินข่าวว่า ถ้าว่าบ่มีงบ โดย ในการตั้งเสาเฮือน แต่ว่าทั้งที่ตอนนี้เฮาฮู้นี่เนาะ บ่บอส พี่น้องเอ้ย ก็คือว่ามีแต่งบนำบ่าวแสนน่ะ 7,000 แม่นบ่ แม่น แม่น ลาวแจ้งทุกคลิป เห็นหลายคลิปลาวแจ้งมา ตั้งได้แล้ว 7,000 อันนี้พี่น้อง บ่แม่นว่าเฮาข้ามหน้าข้ามตาผู้หลักผู้ใหญ่เด้อ เฮาลมกันหลิ้นก่อน แม่น สมมุติฐานหรือว่าลมกันหลิ้น หัวคันแนมว่ามีผู้ใหญ่ว่า เอา เฮ็ดเลย เดี๋ยวฝากเงินให้นี่ ยิ่งดีพี่น้องเอ้ยเนาะ แม่น แต่ว่าเฮาได้ลมกันหลิ้น ย้อนว่าตอนนี้นะ เฮาฮู้ทั้งฮู้ว่ามีงบอยู่ 7,000 บาทนำบ่าวแสน เป็นเงินเนาะ คือว่าไว้ตั้งทุนเนาะ แม่น และที่เฮาฮู้เนาะ ที่ผ่านมานี่ การตั้งเสาเฮือนนี่ หนึ่งน่ะ เฉพาะค่าสร้างเลยนั่น 9,000 บาท 9,000 บาท เฉพาะค่าสร้าง 9,000 บาท เฉพาะค่าสร้างนั่นน่ะเนาะ และบัดนี้มันต้องมีแฮ่ ทราย ไว้เทคาน ดินบล็อก เหล็กเส้น แม่นบ่ ลวด ลวดหมด ไม้แบบอีก ไม้แบบ มันตกเกือบ ไม้แบบก็ 800,000 แล้วเนาะ เกือบ เรียกว่าหลายเติบอยู่ได้พี่น้องเอ้ยเนาะ บัดนี้ ถ้าหากว่าลุงแก้ว ถ้าหากว่างบนี่บ่มีมาเลยนี่ มีเท่า 7,000 นี่ ลุงแก้ว ในฐานะที่ว่าเป็นผู้ใหญ่แน่ อายุหลายแน่นี่ มีความคิดเห็นทางออกแบบใด เพื่อว่าคันว่าบ่ตั้งเนาะ โดย มันสิอีก 3 เดือนบ่ เพิ่นว่านะ โดย โดย ก็สิบ่มีโอกาส บางเทื่อบางทีก็ ตั้งแต่เสาก่อน ลุงแก้วคิดว่าแนวใด คิดว่าให้ตั้งแต่เสาก่อน บ่เทคาน บ่ต้องเทคาน ตั้งเบิดทุกเสาบ่ เบิดทุกเสาเลย มันบ่เคลื่อนบ่ลุง บ่เคลื่อนดอก บ่เทคานนะ บ่เทคาน เวลาเฮาสิเทคานเนาะ เฮาก็ซิกอีกทีหนึ่งก็ได้ ซิกใหม่อีก ซิกอีกทีหนึ่งก็ได้ เพื่อเฮาเทถมตีนมันก็อยู่เลย บ่เคลื่อนดอก อ๋อ น่าจะพออยู่ แต่บ่มีค่าสร้าง บ่มีค่าสร้างก็อดจะรอนกันก็ได้ หันบ่มีค่าสร้าง บาดนี้ลุงแก้วสิตั้งให้ก่อนบ่ ตั้ง ตั้งให้ก่อนก็ได้ ได้ ได้จังว่านำหลัง โดย โอ้ อันนี้เฮาก็สิไปลมกับทีมงานอีกเทื่อนึงเนาะ ต้องได้ถามบ่าวแสนเด้อ เพราะว่าบ่าวแสนเป็นคนมีเงิน 7,000 พี่น้องเอ้ยเนาะ ว่าสิตกลงเห็นดีแบบใดเนาะ แม่น แต่ถ้าว่าเงินนี่อยู่นำตู้สิทธิ์เนาะ หรือว่านำบ่าวบอสนี่ ก็ทางออกสุดท้ายได้ก็คิดว่าสิไปแบบลุงแก้วคิดนั่นแหละ ซื้อเครื่องเนาะ คันว่างบบ่มี อย่าพึ่งหน้าย่อเข้าหลาย แฮงอุกใจบาดนี้ หน้าย่อเข้าบาดนี้ มันต้องแบบนั้นได้พี่น้องเอ้ยเนาะ คันซั่นนี่ คันว่าบ่เฮ็ดบ่ตั้งหยังขึ้นเลยนี่ ต้องรออีก 3 เดือน 3 เดือนออกไป แม่นบ่ลุง แม่น หนักเนาะ ลำบากใจเติบเนาะ 3 เดือน 90 มื้อ ก็บ่โดน เกี่ยวข้าว ว่าก็บ่โด หรือว่าคำหล้านี่สิบ่มีบุญสิได้เฮือนคือหมู่บ่เนาะ ก็มีอยู่เราก็ได้ ฮะ มีอยู่ดอก ถึงขั้นได้ดินแล้วเนาะ ห้องน้ำก็ยังได้เลย ห้องน้ำนี่ยังว่าเนาะ ว่าคำหล้าทีมเพิ่น โดย อยากให้ได้ก่อน แบบว่าให้ทีมงานก็ได้ใช้ก่อน เวลามาเฮ็ดเฮือนเฮ็ดซานหั้นนะ คือหมดแต่เฮือน แต่ว่าเฮือนบ่เกิดติมันอุกเนาะ อุกบ่ อันนี้เนาะ ลุงแก้วก็ตามความคิดเห็นเนาะ แม่น ก็เฮาก็คิดแบบลุงนั่นแหละพี่น้องเอ้ย แม่นบ่ บ่บอส แต่ว่าคานนี่สิบ่ได้เทบ่ลุง สิตั้งแต่เสาก่อน จะได้ตั้งแต่เสาก่อน และได้ตั้งเบิดเก้าเสานะ แม่น 9,000 น่าจะซื้อได้แห่ทราย ปูน ทรายกะปูนมาตั้งเสา เหล็กพร้อม เหล็กยังบ่ได้เอาแน่นอน บ่ได้เทคานเนาะ บ่ได้ เทคาน เพราะว่าแห่กับทรายนี่มันก็ตกอยู่ 2 ล้าน 2 เลย ปูนมันกระสอบละแสน มันจังหมดแล้วเงิน 7,000 ปูนกับแห่ทรายจังหมดแล้ว เหลือก็บ่หลายเนาะ บ่บอส เอามาชอบปูนมาเทตีนเจ้าว่า เก้าเสานี่ ห้าสอบแล้ว ห้าสอบ ห้าสอบ ห้าสอบมันก็ 500,000 เลยเด้ 500,000 500,000 ปูนแดงเนาะ แม่นๆ 500,000 มานี่เหลือ ที่เหลือก็เอาบล็อกมาไว้ เงิน 7,000 น่าจะได้อยู่ เอาบล็อกมาไว้ มาไว้เติมตัวนี้เนาะ แม่น เอาไว้เติมซื้อเข้ามาให้ห้องน้ำ มาเสริมตัวนี้ ก็พอดีพอเลย กับเงินนั้น เหลือแต่ซีมังก่อคานกับเหล็ก เออ เหลือที่เหลือ กับค่าสร้าง ก็ยังบ่หลายเลย เฮือนนี่แน่ไว้แล้วบ่ เพราะว่าเฮาเว้าใหม่แล้ว ผู้ใหญ่ก็เว้าใหม่ แม่นเฮาบ่ได้ตั้งเลยเด้อลุง อยู่บ่อนนั่น เดี๋ยวนี้ โพน เรียงห้องน้ำแล้ว เอาพี้เนาะ เอาแต่ต้นข้างห้องน้ำไป เฉลียงมาพี้เนาะ เวลาเนาะ เอาเปิดประตูออกมาให้มันเข้าห้องน้ำเลย ไปหั่นเนาะ แม่น แต่ว่าบ่ถึงโพนพี่น้องเอ้ย บ่ฮอดโพน บ่ถึงโพน เพราะว่าหลายคนก็ทักมาได้ลุง บ่บอสเอ้ย หลายคนขนาดขี้เกียจทักนี่ คนเฮาก็ยังถือว่าเตือนสติ อันนี้คนทักเพิ่นว่า ทักเรื่องปลูกเฮือนใส่โพนเนาะ แม่น เพิ่นว่ามันบ่ดี แล้วก็คนนี่ก็สิอยู่ก็บ่อยู่เย็นเป็นสุข เจ็บป่วยไป มีแต่แนวเป็น เพิ่นว่า คนอยู่ผู้เฒ่าผู้แก่เพิ่นว่า มันเป็นไปอยู่ข่มเบิ่งเทิงหัวแบบว่าเจ้าที่เพิ่นหั้นนะ ความหมายของผู้เฒ่าผู้แก่เพิ่นน่ะ เพิ่นก็เว้ามาอยู่ทางข้อยก็ได้ แต่ว่ามันก็ บัดปลูกเถียงนา บัดมักปลูกใส่โพนเนาะ มันจั่งสูง ย่านน้ำท่วมเด้ ย่านน้ำท่วมเนาะเถียงนา ก็กับอีกอย่างผู้หลักผู้ใหญ่ ผู้ที่ว่าเพิ่นมีส่วนซอยคำหล้ามาแต่เริ่มต้นนี่แหละ เพิ่นก็เลยแนะนำว่าหลีกได้ก็หลีกดีกว่า เพิ่นว่า แม่น ซะ ดีได้มาปลูกบ่อนนี่มันใกล้ห้องน้ำมาใส่ แม่น แบบว่าเปิดประตูเข้ามาเนาะ ทางหน้ามันก็เป็นเดิ่นเบิดเนาะ เป็นเดิ่นเบิด พี่น้อง ในอนาคตมีเงินมีคำจ้างรถมาดุดปั๊บมันเพียงเลยให้คักเนาะ ปรับอยู่ แม่น อยู่ออกหน้าเลยเนาะ แม่น ดีๆ นั่นก็ดี คุณบ่ได้มีที่บัด เอาแบบนั้นเนาะลุงเนาะ อ่ะ ถือว่า ถ้าบ่มีเพิ่มเติมมา สิได้ตั้งบ่ตามแผนนะ ต้องปรึกษากับบ่าวแสนบ่ ต้องถามบ่าวแสนแล้วก็ถามลุงแก้วแหละ คันว่าลุงแก้วว่า อันได้บ่เป็นหยังเรื่องค่าเช่าค่าสร้าง ข่อยว่านำหลังก็ได้ ข่อย ถือว่าถ้าลุงแก้วอีตนคำหล้าหั้นนะ ว่าง่ายซะเนาะ ตั้งไว้ให้ลาว ตั้งไว้ให้ลาว เพื่อว่า เดือน 9 เดือน 10 ก็มีเนาะ แม่น ถ้าผู้หลักผู้ใหญ่บ่ซอยดีก็คำหล้าก็ไปทำงานรับจ้างแหละ ออกเหื่อออกแฮงให้ลุงแก้ว ส่ำนั้นแล้วเนาะ ตามก้นลาวไปหั่นแหละ ไปบ่มีงานได้บ่นี่ แม่น บ่มีงานบัดนี้ เฮ็ด เกี่ยวข้าวแล้ว ไปเกี่ยวข้าว ไปรับจ้างนั่นนี่ ก็โฮมเล็กโฮมน้อยได้ซะ แม่นแล้ว นะ เว้าแล้วเศร้าเลยคำหล้า ไปถืกหยังมืออันนี้ ชายคำหล้าเขาเศร้าแล้วนี่ ฮะ ทำไม เสียยังหยุบคืนอยู่บ่ ฮะ จะดูนะ น้ำเกาะ คือว่า โอ้ จนเลิก ตำไม้ เนาะ เออ พี่น้องเอ้ย เด้ ถังน้ำก็ย่อไปพุ้นก็ได้ มันบ่ได้บัง บ่ได้บัง บ่ได้ย่านจะเพิ่นตักเอาน้ำ เออ ได้แล้วบ่ แล้วแล้วบ่ เอา ถือว่าสรุปกะคิดว่าทางออกที่ดีที่สุดตอนนี้ เพื่อให้คำหล้ายังมีลุ้นต่อเนาะ เพราะว่าคันเข้าพรรษาแล้วปุ๊บ เฮาก็ยังเฮ็ดไปต่อได้ เพราะว่าเฮาขึ้นตั้งเสาเอามือแล้ว ความหมายเนาะ ตั้งเสาต้องไปซื้อไม้ดิ้วมาอีก มาตีเคิ่งมาเด้ ไว้เคิ่ง ไม้ดิ้ว ไม้ดิ้ว ไม้ดิ้วจักมัด น่ะ มัดหนึ่งจักสองมัดเนี่ย น่ะ มีไม้ดิ้วอีกพี่น้อง เอ้า มาเฮ็ดเคิ่งมาเด้ บ่มีไม้เส้นก็ไม้ดิ้วก็ได้ ตอกหลักเอา ตอกค้ำมันน่ะบ่ บ่ หลักตีเคิ่ง ตีเคิ่ง เคิ่ง อ๋อ ให้มาตีแบบ ตีเคิ่งคุมแน่ มันจะตั้ง ธรรมดาเฮาปกติเฮามีไม้เส้น เฮาเอาไม้เส้น เดี๋ยวนี้บ่มีไม้เส้นให้เอาไม้ดิ้ว มาตัด ตัด ตัด ตอกหลัก แต่ละขุมหั้นนะ ลมกันเบิ่งเนาะ มีแต่ว่าบ่าวแซนเข้ามาถามบ่าวแซนอีกทีหนึ่ง ก่อนสิได้จบคลิปก่อน โอเค คุยกัน บ่ได้ง่าย เห็นบ่คำละ บ่ได้ง่าย เพราะฉะนั้นแล้วคืออ้ายเว้านี่จังว่า ถ้าว่าได้รับการช่วยเหลือแล้วนะ ส่วนคำหล้าแค่ตั้งมุกตั้งใจเป็นคนดีเนาะลุงแก้วเนาะ แม่น ดุหมั่นให้สมกับเพิ่นยุ่งเพิ่นยากเพิ่นซอยเฮานี่ อุ้ย ธรรมดาเด้ เพื่อสิเฮือนหลังหนึ่งเด้ ก็สมควรอยู่ ยังอยู่กันหมดเลยเด้ แม่น ก็กล้วยก็เริ่มสิเป็นหมากแล้วจังนี่ เอาเลย หากระปลูกว่านนี่ ก็เรื่องดุหมั่นนี่สมควรพี่น้อง แม่น ๆ ตั้งแต่การที่ลุงแก้วเฮ็ดนี่ก็แม่นเพิ่นซอยเบิดนี่ ห้องน้ำนี่ แม่นๆ จับบายซอยหลายอันหลายอย่าง อ่ะ ให้ลุงแก้วเฮ็ดเวียกต่อบัดนี้พี่น้อง กะสิถ่ายให้ลุงแก้วเบิ่งลุงแก้วเฮ็ดเวียกไปนำ ไป พี่น้องเอ้ยเนาะ เอาเฮ็ดเวียกต่อเลย ลุงแก้วเอ้ยเนาะ เบิ่งเวียก เบิ่งไปนำว่าเพิ่นเฮ็ดหยังแน่พี่น้องเอ้ยเนาะ ไป เอา สิ โอ้ย โทรสั่นโพด โทรสั่นโพด เออ มันค้ำกับอันนั้นบ่บัดนี้ลุง ค้ำบาดนี้พี่น้อง เฮ็ดปิ้นมาทางพี้ได้บ่ ปิ้น เอาแบบนี้ ปิ้นหน้ามาพี้เด้ ปิ้นหน้ามาข้างพี้แล้วบัดนี้ แก้ไปสิแล้วบัดนี้ เออ อันเด้ งามนิดหนึ่งก็แล้ว ฮะ สิบ่ลงขา ใส่ลงขาใส่ เฮาก็นั่งย่องๆ มาพี้บ่ นั่งย่องๆ นั่งย่องๆ เอาเว้าเนาะ ก็งามกันมันปิ้นๆ อันนี้ งาม เฮือนข่อยก็ปิ้นไปสิได้ เฮือนข่อยก็ ปิ้นเสลียงก็ได้ มันพื้นที่มันแคบเด้ซะ เพราะว่ากระถางน้ำเฮาตั้งจุดนี้เนาะ แม่น หรือว่าสิทุบฝาตัวนี้ออกบ่ล่ะ เปลี่ยนอันนี้ เชียนอันนี้เอาบ่ล่ะ โอเค โอเค เฮ้อ คำหล้ายิ้มเลยว่าทุบฝา ติดใหม่กัน หืม ติด เอา อันนี้เฮาความคิดเด้อ แล้วแต่ลุง แล้วแต่ลุงว่าสิเฮ็ดแบบใด คือ ฮะ คิดอันนี้ก็ฝากกัน เอาประตูเข้ามานี่เนาะ ตุสิตบ่ ถืกบ่ มันกว้างแน่ เพราะว่าเฮาก็ปิ้นหน้ามาพี้ เฮาทำธุระกะ หรือว่าเฮาอยากปิ้นแนวใดก็ได้ดอก บัดแล้วเฮา บัดเฮาตั้งแล้วนะ โอเค อันนี้แหละ เห็นอะไรซะ เพราะว่าท่ออันนี้มันสั้นโพดเด้ลุง ว่ามันค้ำกับตัวนี้ ถ้าตั้งปิ้นมาในนี่นะ ลองมึงดูซะลุงอ่ะ จะค้ำนั่นนึง ค้ำบ่ ค้ำ ค้ำนั่นนึง ค้ำบ่หรือบ่ค้ำ ส่ำนี้แหละ พอดีบ่ส่ำนี้ คันส่ำนี้ได้อยู่เฮาว่า ส่ำนี้แหละ ได้ส่ำนี้แหละ คำหล้าเอาส่ำนี้บ่ ถามเพิ่นผู้อยู่ ถามคำหล้าแหละ เจ้าของอะไรมาปิ้นไปทางใด เดี๋ยวเอาน้ำมาถอดลงมานี่ คันส่ำนี้ก็ได้เฮาว่า คันส่ำนี้ ส่ำนี้แหละ คิดว่ามันค้ำ คือว่ามันค้ำ อันนี้คันบ่ค้ำน่ะได้อยู่ลุง ส่ำนี้ลุง ได้ส่ำนี้ ลองเบิ่งได้พี่น้อง มันทดลองเลย โอ้ ลง ลงบ่ ลงอยู่เนาะ เรียบร้อยคำหล้า ต้องทดสอบตัวจริง เออ ได้อยู่ ได้อยู่ลุง ได้ เอาเลยเนาะ ได้ โอ้ย ได้อยู่ เขาคิดว่ามันค้ำซะดอก ได้ซั่น ลุงแก้วเราขีดวงอ้อมไว้เลย ได้เกียร์ไหม สิติดจักรบ่บัดนี้ เอาบล็อก เอาบล็อกมา เกียร์กล่องออกมา บล็อกรถ มันก็เก็บติด เก็บเอาไปก่อนแล้วบ่เป็นตาแล้วบ่ เกียร์กล่องนะว่าบล็อก ว่าคำหล้าลูกมาใช้กันนะ เฮ้ย สิบ่ได้เหยียบหญ้ามันละบาดนี้เนาะ เหยียบหญ้าเอาละ เกียร์เหล็กเป็นบ่เกียร์เหล็ก ฮะ เกียร์เหล็ก เกียร์ตัวที่ก่อน ลูกหัว เกียร์ เกียร์ เกียร์บ่เห็นนะ เก็บแล้ว คนใหม่ยังบ่ฮู้ จักเกียร์ คนใหม่บ่ลุงอันนี้ แม่น เออ ลุงแก้วเราฮับผู้ใหม่ เราปั้นแต่เด็กน้อยเด้ลุง นี่พี่น้องเอ้ยเนาะ เราปั้นแต่แบบคนดุคนหมั่นน่ะนะ คนแบบว่าอยากซอกอยากฮู้ มันเป็นวิชาชีพติดโตเด้ เวียกอันนี้เด้ เพราะว่าออกแต่ลุงไป คันผู้ใดดุหมั่นนี่ก็เฮ็ดเองก็ได้เนาะ โดย วิชาชีพติดโต โอ้ย เฮ็ดซ้ำสิเลาะนำบ้านนี่ เลาะหาเฮ็ดคันดุเนาะลุงเนาะ เพราะว่าทุกมื้อนี้นี่ แต่ละคนไปทำงานไปหาเงิน มันก็มีแต่การอันปลูกสร้างเฮือนซานนี่เบิด แต่ละบ่อน ไปทำงานอยู่ไทยบ่ได้เงินมาอยากเฮ็ดเฮือน เพราะว่าซื้อรถเฮ็ดเฮือน มันแดด มันมารถตัวสั้นนะ บล็อกสั้นนะ ต้องก่ออันนี้นำเนาะ ต้องใส่บล็อกนำเนาะ ฮะ พี่น้องเอ้ยเนาะ โอเค ทุกคนเลย บัดนี้กะสิได้ปล่อยให้ลุงแก้วเฮ็ดเวียกเนาะ ให้ลุงแก้วเฮ็ดเวียกเฮ็ดงานแล้วพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปลงเพียงส่ำนี้เด้อพี่น้องเอ้ยเนาะ สิได้ขอกล่าวคำว่าสำบายดีพี่น้อง สบายดี